KN에서 K는 소리가 나지 않습니다. 그래서 느, 즉 니은 소리가 주로 나겠죠. 그리고 ST에서 T도 소리가 주로 나지 않을 때가 있습니다. 그래서 스, 즉 시옷으로 소리 날 때도 있습니다. N, N, S, knee, 무릎, knee. Listen, 듣다, listen. Knife, 칼, knife. Fasten, 묶다, 고정시키다, fasten. Knock, 노크하다, knock. Whistle, 호루라기,